나가 놀자. 나가 놀자. 아이고 따뜻하다. 아이고 따뜻하다. 어디 갔니? 너도 나왔어? 너 달콤해에서 앞에서 그래? 달콤집 앞에서 왜 그래? 어? 이 집에 동양한다. 이 집에서 동양하러 왔어. 동양하러 왔어? 어? 야, 달콤 커피에 와서 동양하러 왔어? 아니야? 갈 거야? 세븐이 어디 갈 거야? 야 고등어, 세븐이 쫓아가봐. 빨리 세븐이 쫓아가. 얼른 세븐이 어디 가나? 어디 가나 봐봐. 가 데리고 와야지. 야 세븐아, 세븐아 어디 가니? 세븐이 나왔어요? 나왔어. 캐캐. 거기서 한참 있더니 달콤이 앞에 한참 있더니 또 가시네. 세븐이 어디가? 야 세븐아. 세븐이 어디가? 세븐이 어디가? 어디가? 안돼. 너 또 잡아. 얘 꿈쩍도 못하면서 잡아. 안돼. 안돼. 잡아. 안돼. 자 가. 자 가. 걸로 가. 어딜 가려고 자꾸 이상한 하수도 같은 데 가려고. 응? 따뜻한 데 있어. 저 봐라. 저 고등어 봐라. 목걸이였네. 이제 집고양이 됐어. 이제 집냥이야? 집냥이가 됐어. 집에서만 있어야지 나가야지. 근데 뭐 따뜻하면 나오는데 뭐 어쩌라고. 야 또 가. 또 잡아오면 뭐해. 또 가. 내가 너네만 볼 수 없잖아. 그지? 가게 봐야 되는데. 얘네들이 앉아 골치 아파네. 골치 아파. 아주 골치 아파. 얘 봐. 얘 봐. 납작 엎드려 있는 거 봐. 얘 봐. 얘 고등어 봐. 납작 엎드려 있는 거 봐. 고등어야 세븐이 찾아와. 빨리 가서. 또 뭐하니 너. 아 얘는 주특기야. 가자 고등어. 가 세븐이 데리고 와. 고등어 세븐이 데리고 와라. 세븐이 데리고 와라. 어? 안 잡고 온대. 안 될 건데 저 엎드려 있는 거 봐. 벌써 시원한 게 좋은가? 어? 벌써 시원한 게 좋아? 고등어야. 근데 이거 내가 뭐 돈만 있으면 간식거리 사주고 싶은데. 아 전에 사줬잖아 간식. 전에 사줬잖아. 네. 가끔씩 사주면 되지 뭘 맨날 사줘. 네. 자꾸 간식 먹으니까 애들이 사료를 안 먹어. 강아지인데. 자꾸 간식만 먹으려래. 야, 봐봐 야. 앉아 발령주는. 뒹굴뒹굴한다 얘네. 좋아가지고. 뭐야, 제주 고등어도 한 거네? 고등어 고등어도 목걸이였네? 해줬어. 900원짜리야? 900원짜리 하나 900원 되게 싸지? 900원짜리더라? 900원짜리 두 개 사줬어. 그러면 어? 저번에 작년에 내가 고양이 할머니 갔던. 아유 그게 뭐 언제적 얘기야. 언제적 얘기야. 죽었어요? 그럼 벌써. 언제 죽었어? 걔는 아마 오래됐어. 에이, 오래됐어. 여기 길에 사는 애들이 뭐 길에 사는 애들이 뭐 오래 살아. 야 가자. 들어가자 이제 들어가자. 요거 봐라. 요거 봐라. 요거 봐라. 요거 봐라. 요거 봐라. 요거 봐라. 요놈아. 요놈아. 우리 집에 누가 들어갔어? 아니야? 요거 봐라. 요거 누구야? 고등어야? 햇빛이 얘 봐. 관심 끌고 싶어. 왜?
응? 너는 어디 갔다 오니? 야, 고등어. 얌마. 이런. 아우, 너무 따뜻하다. 날씨가 너무 좋네. 너무 따뜻해. 너무 따뜻해. 어? 왜 울어? 왜 아웅 아웅 우는 거야? 이유가 뭐야? 어? 왜 자꾸 울어 시끄럽게? 어? 왜 울다가 멈추는 거야? 계속 울어서 엄마가 카메라 켰더니 어? 우는 이유가 뭐야? 우는 이유가 뭐야? 왜 울어? 왜 우냐고? 어? 너도 뽀뽀하고 싶어? 응? 왜 아웅아웅 계속 울더니? 응? 울더니 왜 멈추는 거야? 응? 게을러 빠지기는 아유 이 물 먹는 폼도 봐요. 응? 게을러가지고 네 쓰세요. 어이구 잘 먹네. 어이구 잘 먹네. 계속 야옹야옹 울다가 목이 말랐어? 노래하는 거였나? 응? 왜 야옹야옹 계속 우는 거였는데? 궁금해하다. 궁금해. 아이고 잘 먹네. 그것도 엎드려서 먹어요. 엎드려서. 응? 목이 말랐어요. 아이고 목이 말랐어요. 이거 봐. 왜 울어? 아빠 기다려? 응, 아빠 기다려. 왜 자꾸 울어? 왜 자꾸 울어? 아이고 우리 먹는 것도 숨이 막혀가지고 응? 코가 막혀? 얼른 먹어. 코가 막혀. 코 한번 풀을까? 왜 자꾸 울어? 왜? 왜 우는 건데? 말을 해, 말. 왜 울어? 어? 왜 우는 거야? 이유를 알아야지. 왜 울어? 왜 울어? 고등어 왜 울어? 목소리도 이뻐. 목소리도 이뻐. 응? 목소리도 이뻐. 아이고 이뻐. 목소리도 이뻐. 합창단에 들어올래? 응? 우리 고등어 합창단에 들어올래? 목소리가 너무 이쁘다. 응? 왜? 왜 그래? 왜 그래? 몸을 비틀면서 너 떨어지겠다, 여기. 떨어지면 큰일 나. 응? 세상에, 그렇게 이쁘던 얼굴이, 글쎄, 뽀얗던 얼굴이 이렇게 됐어요. 이렇게 됐어. 야. 반찬 누가 지내가? 뭐? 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 위에 밥에다 주고 가. 아이고, 집 안들어 밥까지 해다 주고. 야, 너 엄마 저기 왔잖아. 저 바깥에 와 있잖아. 어? 와서 들어와서 5분 단 있다 가버린다. 아유, 문 안 열어준다고 울고. 이게 뭐야, 엄마니? 응? 오늘 꼭 며칠야? 3일 만에 왔지? 아, 진짜. 네, 산책 끝났지? 산책 끝났어. 이제 들어가, 이제. 산책 끝났으니까 들어가. 들어가. 어우, 배고기 착해. 얼른 들어가. 배고기 들어가. 들어가 자야지, 이제. 별이도 들어가. 별이 꽤 말 안 들어. 별이 말을 안 듣는 거 알고 있거든? 제발 말 좀 들으세요. 쟤네 뭐 하고 있나 보자. 뭐 하고 있나 보자. 아이고, 고등어는 주무시는 거예요? 낮에도 그렇게 오랫동안 자더니. 어? 낮에도 그렇게 오랫동안 자더니. 눈 감아? 엄마 이제 들어갈 건데? 엄마 들어갈 건데 가기 잘 지키세요. 알았죠? 아이고 뭘 발로 파면서 먹어.
응? 오늘은 몇 번을 먹네 밥을. 아이고 살아나서 몇 번을 먹어. 벌써 막 거기다가 추를 좀 짜줘야 되겠다. 잠깐만. 아이고 흡입을 하네 아주. 응? 흡입을 해. 아이고 흡입을 하시네. 응? 우리 추를 짜줬더니 아주 흡입을 하네요. 세븐씨. 응? 네, 약을 먹어야지. 약 주사표 넣어줄게. 기다려. 내가 너 밥 챙겨 먹이는 게 일과다. 응? 내가 우리 애들 키우면서도 한번 이렇게 제대로 정성스럽게 먹여본 적이 없는데 돈 벌러 다니냐고. 응? 어떻게 이렇게 너희한테 공을 들이냐. 우리 세보니까 목욕을 받았나. 응? 너네 거두냐고. 엄마가 요새 내 몸 아픈 걸 몰랐다. 응? 너네한테 신경 쓰냐고. 엄마 아픈 걸 잊어먹었어. 고맙다 세보나. 고맙다. 많이 먹어. 뭐 간식이 맛있는 모양인데 많이 드세요. 이제 엄마 들어가요. 그거 다 먹고 잘 자.